އަޅުގަނޑުމެން ހަމަ ފެށުނީއްސުރެ މިކިޔަނީ ވަރަށް މޫސުން ގޯހޭ، ވަރަށް މޫސުން ގޯހޭ. ކުރިއަށް މިއޮތް ތިން ދުވަސް މިއަދާ ކުރިއަށް މިއޮތް ދެ ދުވަހުވެސް ހަމަ މޫސުން ވަރަށް ގޯސް ވާހަކަ އަޅުގަނޑުމެން މިކިޔަނީ. ހަމަ މިކަމާ ގުޅުން ހުރި އެންމެ ފަހުގެ މައުލޫމާތު ދެން އަޅުގަނޑުމެން ހޯދާލާނީ ހަމަ މޫސުމާ ބެހޭ ގައުމީ އިދާރާއިން އަޅުގަނޑުމެންނަށް އައިޝަތު ރަޝީދާއާ ގުޅިފަ މިހިރީ. އާދެ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. އައިޝަތު ރަޝީދާ، ކިހިނެއްތޯ ހާލު؟ ރަނގަޅު އިނގޭތޯ. އަލްޙަމްދުލިއްލާހި. ކޮބާތޯ އެންމެ ފަހުގެ އަދާ ހަމަޔަކީ މޫސުމާ ގުޅޭ ގޮތުން؟ ބޮޑަށް މިއަދާ މާދަމާ ހުކުރު ދުވަހާ އެއްކޮށް މެދުރާއްޖެތެރެއާ އުތުރުގެ ބައެއް އަތޮޅުތަކަށް ދޭތެރެ ދޭތެރެއިން ވިއްސާރަ ކުރާނެ ކަމަށް ލަފާ ކުރެވޭ. ނަމަވެސް އެހާ ބޯކޮށް ވާރޭ ވެހޭނެ ކަމަކަށް ނުބެލެވޭ. ދެން ދެކުނުގެ އަތޮޅުތަކަށް ކޮންމެސް ވަރަކަށް ކެރި އުޅޭނެ ދޭތެރެ ދޭތެރެ. ދެން ހޮނިހިރު ދުވަހަށް ބަލާއިރު، ހޮނިހިރު ދުވަހުގަ މި މެދުރާއްޖެތެރެއާ ދެކުނުގެ ބައެއް ރަށްތަކަށް ކޮންމެސް ވަރަކަށް ކެރި އުޅޭނެ. އުތުރުގެ މޫސުން އާންމު ގޮތެއްގަ ހަމަ ރީތިކޮށް ދައްކަނީ. ދެން މި ބުރާސްފަތިން ފެށިގެން ހޮނިހިރު ދުވަހާ ހިސާބަށް ވެސް ވައިގަދަވާނެ ކަމަކަށް ނުބެލެވޭ. ވައިގެ މިސްރާބު ހުންނާނެ ހުރިހާ ސަރަހައްދަކަށް ވެސް ހުޅަނގު ދެކުނާ ހުޅަނގުން ގަޑިއަކު 5 މޭލާ 15 މޭލާ ދޭތެރޭގަ. ހަމަ ވިއްސާރަވި ނަމަވެސް ކަނޑުތައް އެހާ ގަދައެއް ނުވާނެ، ކަނޑުތައް ހަމަ މަޑުކޮށް އުޅޭނެ. އެހެންމަ ހަފްތާ ބަންދު ކުރިއަށް މިއޮތީ ހުކުރު ހޮނިހިރު ދެ ދުވަހު ހަމަ ދަތުރުކުރަން އަނެއްހެން މާ ގޯހެއް ނުވާނޭތޯ ތި ވިދާޅުވީ؟ ދަތުރު ކުރާކަށް އެހާ ގޯހެއް ނޫން. ދެން މިހެން އަންނަ ވިލާ ކޮޅުގަ ތަންކޮޅެއް ގަދަވެދާނެ. އެހެން ނަމަވެސް ދަތުރު ނުކުރެވޭހާ މޫސުން ގޯހެއް ނުވާނެ ކަމަށް ބެލެވެނީ އިނގޭތޯ. ދެން މޫސުމުގެ ވާހަކަ ދައްކާއިރު އަޅުމެން ރައްކާތެރިކަމުގެ ގޮތުން ވެސް އަޅަންޖެހޭ ފިޔަވަޅުތަކެއް ހުންނާނެ. ކޮބާތޯ މި ރައްކާތެރިކަމުގެ ގޮތުން އަޅަންޖެހޭ ފިޔަވަޅުތަކެއް އެބަ ހުރިތޯ، ހާއްސަކޮށް މި މަސްވެރިންނާ އަދި ކަނޑުދަތުރުފަތުރު ކުރައްވާ ބޭފުޅުން؟ މި ވިއްސާރައެއް ބަލާއިރުގަ މީ އަނެއްހެން މާބޮޑު ވިއްސާރައެއް ނޫން. ސްރީލަންކާގަ ހުޅަނގު ދެކުނުގަ އުފެދިފައިވާ ޓްރަފްގެ ސަބަބުން ރާއްޖޭގެ އުތުރާ މެދުރާއްޖެތެރެއަށް މި ދެ ދުވަހުގަ ވިއްސާރަ ކުރިޔަސް، އަނެއް ކުރިޔަކަށް ނުދައްކާ މާބޮޑު ވިއްސާރައެއް. އެހެނީ އެލާޓެއް ވެސް އަނެއްހެން ނެރޭނެ ކަމަކަށް ލަފައެއް ނުކުރެވޭ އިނގޭތޯ. ކިހިނެއްތޯ ދެން މި ލަންކާގެ ވާހަކަ ފާހަގަ ކުރައްވާފަ، ކިހިނެއްތޯ މި އަވަށްޓެރި ގައުމުތަކާ ދެން ދިވެހިން އާންމުކޮށް މި ދަތުރުކޮށް އުޅޭ ގައުމުތަކުގެ މި މޫސުމަށް ބަލާއިރު ފާހަގަ ކުރެވެނީ؟ ބޮޑަށް ސްރީލަންކާއަށް ބަލާއިރު، ސްރީލަންކާގެ ދެކުނުގެ ސަރަހައްދުތަކަށް ވިއްސާރަކޮށް އުޅެނީ، ތަންކޮޅެއް ބޯކޮށް ވެސް ވާރޭ ވެހިދާނެ. ދެން އިންޑިއާގެ ސަރަހައްދުތަކަށް ބަލާއިރު، އިންޑިއާގެ އާންމުކޮށް ދިވެހިން ދަތުރު ކުރަމުންދާ ޓްރިވެންޑްރަމް، ކޮޗީ އެ ސަރަހައްދަށް ކޮންމެސް ވަރަކަށް ދޭތެރެ ދޭތެރެއިން ކެރީގެ އަސަރު ކުރި ނަމަވެސް، ބޮޑަށް ހަމަ މޫސުން ރީތިކޮށް ގިނަ ހިސާބުތަކަށް ދައްކަނީ އިންޑިއާގެ އިނގޭތޯ. އެހެންވީމަ، ކަންބޮޑުވާން ޖެހޭ މާބޮޑު ކަމެއް ނޫން. އެހެންނު؟ އާދެ. ނެތް ކަންބޮޑުވާން ޖެހޭ މާބޮޑު ކަމެއް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ. ވަކިވެލާނަން.